ఏరువాక పౌర్ణమి సందర్భంగా విశాఖపట్నంలోని శ్రీ వరాహలక్ష్మి నృసింహస్వామి దేవస్థానం గోశాలలో ప్రత్యేక ఏరువాక కార్యక్రమాన్ని ఘనంగా నిర్వహించారు. ఈ సందర్భంగా ఈ ఏడాది సమృద్ధిగా వర్షాలు కురిసి రైతులు సాగు చేసే పంటలు ఎలాంటి ఆటంకులు లేకుండా బాగా పండాలని, దేశవ్యాప్తంగా అన్నదాత సుభిక్షంగా ఉండాలని ఆ వరాహలక్ష్మి నృసింహస్వామిని ప్రార్థించారు. సంప్రదాయ పద్ధతులు నిర్వహించిన ఈ కార్యక్రమంలో వ్యవసాయ సంస్కృతిని ప్రతిబింబించేలా ప్రత్యేక పూజలు నిర్వహించారు. అనంతరం రైతుల శ్రేయస్సు, పాడి పంటల అభివృద్ధి, రాష్ట్ర ప్రజల ఆయురాల కోసం ప్రత్యేక ప్రార్థనలు చేశారు. ఈ కార్యక్రమంలో సింహాచలం దేవస్థానం కార్యనిర్వహణాధికారి జల్లేపల్లి వెంకట్రావు, ట్రస్ట్ బోర్డు సభ్యులు మధుపాడ సన్యాసిరావు, పెద్దిశెట్టి ఉషశ్రీ పాల్గొన్నారు. అది సార్ సో ప్రెషర్ సార్ అది